성인에서 편도 절제 수술이 필요한 경우는 일반적으로 3가지 원인이 있습니다. 첫 번째는 편도의 크기가 커서 호흡하는 공기의 흐름을 방해하는 경우입니다. 여러분들에게 잘 알려져 있는 코골이나 수면 무호흡이 대표적인 예가 되겠습니다. 두 번째는 편도에 만성적인 염증이 있는 경우, 즉 만성 편도염이 있는 경우입니다. 편도염이 1년에 4번이나 5번 이상 자주 발생하거나 한 번 발생하면 증상이 심하고 치료가 오래 걸리는 경우에 해당됩니다. 세 번째는 편도에 종양이나 혹이 발생하는 경우입니다. 편도에는 간단한 물혹부터 악성암까지 발생할 수 있는데 이러한 경우에 수술이 필요할 수 있습니다. 그리고 최근에는 편도 결석이 자주 발생하면서 이물감이나 구취가 심한 분들이 있는데 이런 경우 편도 수술을 하는 경우가 점점 늘고 있는 추세입니다. 이러한 편도 절제술은 이비인후과 수술 중에서 만 3세부터 받을 수 있는 가장 흔하게 시행되는 수술 중에 하나입니다. 주로 전신마취로 진행되며 양측 다 절제하는데 약 20분 정도의 시간이 걸리고 수술 후에 큰 문제가 없으면 수술 다음날 퇴원하게 됩니다. 편도 절제술의 수술 방법은 성인의 경우 편도 피막을 포함하여 편도 전체를 제거하게 되며 수술 후 약 2차례 내지 3차례의 통원 치료가 필요합니다. 편도 절제 후에는 편도염으로 인한 염증 증상이나 편도 결석으로 인한 불편감은 없어지게 됩니다.